มื้อนี้มาเที่ยวหาดโนนยาวค่ะพี่น้อง พาลูกพาหลานมาพร้อม พุ้นน่ะ บรรยากาศค่ะพี่น้อง อุ้ย เอา บรรยากาศหาดโนนยาวค่ะพี่น้อง คนก็กำลังเริ่มมา พุ้น มึงดู ป๊าด เรือแหม โอ้ย บ่กล้าขี่ดอกเด้อ โอ้ เป็นตาวิ่นแท้ละห่านี่ พุ้นน่ะ ผู้ขับก็ขับซะอย่างไว โอ้ย บ่กล้าขี่ดอกเด้อ ย้านวิ่น เอาเด็กๆ กินหยัง กินหยัง เด็กๆ กินอะไร พุ้นน่ะ คนกำลังทยอยมาพี่น้อง บรรยากาศหาดโนนยาวค่ะ โนนสัง จังหวัดหนองบัวลำภูค่ะ คนก็กำลังเริ่มทยอยมา ปิดเทอมพอดีนะคะ พาลูกพาหลานมาเล่น บ่รู้เรื่องหยังดอกนี่ ฮะ ติ แต่กี้บืนลงว่าซั่นติ บรรยากาศการขายของก็หลายพี่น้องพุ้นน่ะ อุ้ย เรือก็มีพวกเรือ พุ้นน่ะ โอ้ย บ่กล้าขี่ดอกเด้อ ย้าน บรรยากาศคนกำลังเริ่มมา แดดกันฮ้อนพี่น้อง แดดฮ้อนฮ้อน เดี๋ยวสิได้ลงเล่นน้ำ ป๊าด แต่ย่างอยู่นี่ยังฮ้อนจริงเลยพี่น้อง แดดแหม แดดฮ้อนคักอยู่ พุ้นน่ะ มันคือบ่บดคือจั่งตอนมาหึ ตอนมาละบดละย้านแต่ฝนตก มาฮอดพี้มันละบ่แม่นพี่น้อง มาฮอดพี้ บรรยากาศหาดโนนยาว จังหวัดหนองบัวลำภู อำเภอโนนสังค่ะ ป๊าด ย่าง โอ้ย บ่ได้ใส่เกิบมา เพิ่นจัดเป็นซุ้มเป็นซุ้มเต็มพี่น้อง สงกรานต์นี่คาดว่าสิมีดนตรีคอนเสิร์ตแล้วเบิ่งทรงพี่น้อง สงกรานต์นี่ โอ้ย เกิบก็บ่ได้ใส่ดอกพี่น้อง อันย่างลุยน้ำก็บ่อยากใส่ ย้านเกิบลอยหนี บรรยากาศ คนก็กำลังมาจักหน่อยนี่ บ่มีหม่องสิไว้แล้ว คนจักหน่อยรถก็บ่มีหม่องสิจอดเด้อค่ะพี่น้อง จักหน่อยรถก็สิหลาย ตอนนี้ก็กำลังทยอยมา ถืกวันเสาร์ ถืกวันอาทิตย์ ลูกหลานก็ปิดเทอม ก็พาลูกหลานมาเล่นพี่น้อง คลายฮ้อนคลายนั่นเนาะ อยู่บ้านก็ฮ้อนหลาย พาหลานมาคลายฮ้อน พุ้นไปสุดพุ้นล่ะพี่น้อง ไปไกลพุ้นล่ะ เทิงๆ น่ะก็แม่นอันร้านขายของขายน้ำค่ะ อันนี้ก็แม่นร้าน อันนี้เซาห่วงยางค่ะพี่น้อง แต่ว่าทางพุ้นก็สิกินข้าวก่อนล่ะพี่น้อง ยังค่อยสิเซาห่วงยาง ตอนนี้ก็บ่ทันเซาพี่น้อง ตอนนี้กำลังถ่าแนวอยากแนวกินอยู่ ลูกก็สั่งกับข้าว กับข้าวเพิ่นเฮ็ดแล้วได้บุ กับข้าวก็ได้ บ่ทันได้มาอยู่แนวกิน สั่งตั้งแต่มาพุ้นล่ะ บ่ทันเห็นซอดอยู่ พุ้นน่ะ รถเพิ่นก็จอดเต็มพี่น้อง รถก็ได้ ขนาดบ่มีน้ำมันเด้นี่ น้ำมันก็หาซื้อยาก น้ำมันก็ได้ โอ้ย แดดเด้มันฮ้อน พุ้นน่ะ กำลังมาก็มีพี่น้อง กำลังมา กำลังมาหลายๆ พี่น้อง เดี๋ยวนี้กำลังมา มากินไปแต่ได้ไปเนาะน้อง โอ้ย ฮ้อนฮ้ายเนาะ โอ้ย มันสิต้องฮ้อนแฮงอยู่แม่ ที่อันแต่ข่อยมาก็ว่าแม่นสิบดฝนสิตกเนาะ บดได้มา ฮอดบ่มีแดด มาฮอดพี้แดดซ่าเลยบัดนี้แม่ ฮ้อนมาสองมื้อแล้ว ติ ฝนสิตกค่ ำ มื้อแลงนี่แหละเขาว่าบ่าย ขี้เปล่า แรงอยู่เนี่ย บ่าย 3 4 โมงแหละเพิ่นเว้า อัน 40 เปอร์เซ็นต์พุ้นน่ะ คิดว่าสิตกอยู่ดอก คิดว่า บัดนั้นเฮาก็เมือบ้านแล้วล่ะปานนั้น บ่อยู่ฮอดพุ้นดอก ฟ้าวเมือแต่ฝนสิตกค่ำ โอ้ย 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 ข้างนี้ก็มันซุ่มพี่น้อง ข้างนี้ก็ได้ พุ้นน่ะ จักหน่อยรถสิมีหม่องจอดล่ะพี่น้อง ปีกายนี่มันมีคอนเสิร์ตบ่ปีกายนี่ เต็มอยู่ปีกายนี่ ราะว่าเดี๋ยวนี้มันก็บ่ทันได้ฮอดสงกรานต์พี่น้อง เดี๋ยวนี้บ่ทันฮอดสงกรานต์ แต่ว่าเด็กน้อยนี่ปิดเทอม เลยพาลูกพาหลานมาเที่ยวเล่นตัวค่ะพี่น้อง พุ้น นี่กระดานหนึ่งค่ะ ถึงสุดพุ้นละค่ะ พุ้น สุดพุ้นละ พุ้น ทางนี้ก็เป็นถนนเที่ยวตัวนี้ ย่างได้อยู่ดอกติ พุ้นน่ะ เรือเพิ่นสิเอาลงน้ำพี่น้อง พุ้น บรรยากาศหาดโนนยาว วัดหนองบัวลำภู เป็นหม่องท่องเที่ยวค่ะ พาลูกพาหลานมาย่างเล่น อู้ มื่นเด้อนี่ มื่นเด้อนี่ อู้ มันมื่น มันมื่น ย่างบ่ได้ ย่างบ่ได้ หม่องนี้มื่น มื่น อยากมา อยากมาว่าซั่น กลับเลยนะ ถ้างั้นนะ ไม่ต้องเล่นแล้ว กลับ จับไปเนี่ย เดินมากับป้า น้ำก็บ่เลิกดอกพี่น้อง ส่ำนี่แหละพอดี น้ำก็ได้ พุ้น บรรยากาศหาดโนนยาว โนนสัง อำเภอโนนสัง จังหวัดหนองบัวลำภูค่ะ พุ้นน่ะ นกอิหยังขาวๆ บินอยู่เนาะ คืองามแท้ อันนี้ผู้ใดต้องการขี่ก็มาโลดค่ะ คันบ่วิน นี่ วัยรุ่นเขาก็นั่นอยู่ดอก วัยรุ่นท้าทายเนาะค่ะเนาะ พุ้น บรรยากาศสุดพุ้นเลยพี่น้อง พุ้นนะ คนก็กำลังเริ่มทยอยมา ทยอยมา ทยอยกลับก็มีพี่น้อง ทยอยกลับ ทยอยมา แดดร้อนก็พากันเมือบ้าน โอ้ย พุ้นก็อยู่ซุมหนึ่งค่ะพุ้น บ่มีบานาน่าโบ๊ท แต่ว่ามีอันอีหยัง ยายว่าก็บ่รู้ พาขี่ โอ้ บานาน่าก็มีอยู่ บานาน่าก็มีอยู่ค่ะ พุ้น ใครต้องการขี่บาดเจ็บก็ไป อุ้ย ปลา ปลาก็มี ปลาก็มี มึงดู ปลาอีหยังนี่ ย่างไปบ่ได้ดอกพี่น้อง มื่น มื่นนี่ พุ้นน่ะ เอ้ย ย่างไปบ่ได้ พุ้นน่ะ ชมบรรยากาศหาดโนนยาวค่ะ พุ้น ซุมยาวสุดไปพุ้นล่ะค่ะ ซุม นี่ก็บ่ทันได้เอาลงอยู่ค่ะนี่ โอ้ย อันนี้ก็หม่องอันเช่าห่วงยางค่ะพี่น้อง หม่องเช่าห่วงยางก็หลายหม่อง มีสุดจุดสุดจุดค่ะ ผู้ใดมักเล่นน้ำก็เช่าห่วงยางไป เพราะว่าเฮาก็บ่มั่นใจเนาะว่าน้ำลึกหรือบ่ลึก พุ้นค่ะ บรรยากาศค้าขาย อ้าว ฮ้อน ฮ้อน พี่น้อง ฮ้อน เขาห่มเขางอดอก ฮ้อนหลาย แดดโพด แดดโพด ชมบรรยากาศหาดโนนยาวค่ะ เอา แนวกินก็มาแล้วพอดี หรือจั่งใด มาไป กินข้าวพอดีแล้วพี่น้อง บัดทีนี้ แนวกินมาแล้ว มากินข้าวบัดทีนี้ สั่งแนวกินมาแล้วบ่ เอาตำบักหุ่งเลยบาดทีนี้ ยำกุ้งเผาสอง แล้วก็ตำ ยำกุ้งเผา โอ้ เดี๋ยว พริกเด็ด พริกซื้อมาอยู่ พริกนี่นี่มัน เออ นี่ไง นี่บ่ใส่บักพริกแน่น่ะ บ่ จักแล้ว แสดงว่าบ่มี บ่มี มันบ่มีบักพริกตัวนี้แหม วางได้เนาะบัดนี้ ซื้อหน่อยนึง เจ้ มาอยู่ ผมตัวน้อยมาอยู่ ผมนั่งน้อยมาอยู่ ตำเหลาทะเล เกียด เกียดดึง ดึง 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 สูดหน้าสูดหลัง มา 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 แนวกินมาแล้ว มา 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 มาพี่น้องกินข้าวบัดนี้ มากินข้าวกันค่ะ